މި ޝޯގެ ތެރެއިން ހަމަ ކޮންމެ ހަފްތާއަކުވެސް މުޅިން އާ ފަންނާނަކާއެކު ކުރިއަށްދާ އިރު، މި ހަފްތާގެ ފަންނާނަކީ ހަމަ ގައިމުވެސް ނަން ބުނެފިއްޔާ ހަމަ ހުރިހާ ބެލުންތެރިންނަށް ވެސް އެނގޭނެ ފަންނާނެއް. އިތުރު ތައާރަފަކަށް ބޭނުމެއް ނުވާނެ ކަންނޭނގެ. އީސަ، ވަރަށް ބޮޑަށް މަރުހަބާ ޝޯއަށް. މިސިސް އަމަރްސޭނާ މި ކޮޔާ ކިޔާދޭން ވެގެން ގޮސް ސިންގިން ކްލާސްގަ ލަވަ ކިޔަން ފެށިއިރުގަ އެ ކޮޔާގެ ތެރެއިން މިއުޒިކަށް ޝައުގުވެރިވި ކުއްޖެކޭ އަސްލުގަ. ދެން އެގޮތަށް ދެން ސްކޫލް ތެރޭގަ ވެސް މިއުޒިކް ކުޅެވޭނެ ގޮތްތައް އެއްކޮށް އުޅޭ ކުދިންނާ އެއްކޮށް ކުޅެން އުޅުނީމަ އެގޮތަށް މިއުޒިކްގެ ތެރެއިން ކުދިންތަކާ އެއްކޮށް އުޅުނު މީހެއް ގޮތަށް އީސަ ސިފަކުރޭ. އެގޮތުން އެ ސްކޫލް ތެރޭގަ ވެސް އެއްކަލަ އެންމެން ލައިކް ވާން ފެށީ، އެންމެން މަގްބޫލް ވާން ފެށީ. ދެން މި ދިވެހި ބަހުން ލަވަ މި ހަދަން ފެށީމަ ދެން ސްކޫލްގަ އިނގިރޭސި ލަވައެއް ވެސް ހަދަން ޖެހޭ ބައެއް ފަހަރަށް. އެކަމަކު މި ބޮޑަށް ޝައުގުވެރިކަން އައީ ހަމަ މިއުޒިކްގަ ދިވެހި އެއްޗިހިތަކެއް ހެދުމަށް. ވަރަށް ރީތި މިހާރު ކުދިން ލަވަ ހަދާ. ދެން އަދި ހާއްސަކޮށް މި ރެޕް ކިޔާ ކުދިން ވަރަށް ބުގިސްކޮށް އަތުރާފަ ހުންނަނީ. ފިލިކޯޅި ބަނޑުވާ ކުރެ އެއްޗެހި އެއްކޮށްލާފަ ދޯ. އެހެން އެމީހުންގެ ވަޒަންތައް ވެސް ރީތި. ވަރަށް ކުޅަދާނަ ޅެންވެރިން އެބަހުރި މިހާރު. އޮދި ފިނިކަން ކޮބާބާވައޭ؟ ދޯދިން ދިންހާ ދިހުން ރޯވި ފަތްތަކުގަ ވީހާ ޝުޢާއެއްގެ އަލިކަން ކޮބާބާ؟ އެ ލަވައެއްގަ ބުނަނީ އެއްކަލަ މިހާ މިހާ މިހެން އެއްކޮށް އުޅެފަ ފަހުން ބޭވަފާވީ ދޯއޭ. އެހެން އެ ސުވާލު އެންމެ ފަހުން ކުރާ ގޮތަށް، އެހެން ދޯ އަކީ ވެސް ސުވާލެއް ގޮތަށް ހަދާ، ދޯގެ ސެން އޮބޯ ފިއްޔެއް ގޮތަށް. އެގޮތަށް ހުރިހާ އޮބޯ ފިއްޔެއް ލާފަ ހަދާ. އެއީ މިއުޒިކަކީ ވަރަށް ބޮޑު ވަސީލަތެއް އެއްޗެއް ދޭހަކޮށްދިނުމަށް. މަންޒަރެއް ދައްކާފަ އެއާއެއްކޮށް އަޑެއް ނާންނަންޏާ ވަރަށް ގިނަ ފަހަރަށް އެ މަންޒަރަށް ހުންނަން ޖެހޭ ޝައުގުވެރިކަން ނުހުންނާނެ. އޭތީގެ އެންމެ ފުންމިން ގެނެސްދޭން ވަރަށް ބޮޑު ބައެއް ކުޅެދޭ އެއްޗެއް މިއުޒިކަކީ. އެހެން އެ އަޑާ މަންޒަރާ އެއްކޮށް ކުރިއަށް ދާ ވަރަށް ހަމަ އަމިއްލަ އުފެއްދުން އަންނަން ޖެހޭނެ އަމިއްލަ މަންޒަރު ދެއްކޭ ވަރަށް. ގަޔާވެވި ހުޅަނގާ